สวัสดีค่ะพี่น้อง สู่ผู้สู่คน มื้อนี้สาวเจยบ้านหัวนาพาเลาะ พาเข้าป่าเด้อค่ะเด้อ มาหาเบิ่งเห็ดเนาะค่ะเนาะ สวัสดีชาวแฟนเพจนำอีกครั้งเด้อค่ะเด้อ มาหาเห็ดตับเต่า มาลองเบิ่งค่ะ แต่ว่าเห็นแล้วดอกหนึ่ง มาค่ะพี่น้อง ลุยเลย ถือเลย สวัสดีครับ สวัสดี FC ทั้งในและต่างประเทศทุกท่านครับผม คลิปประจำวันอาทิตย์ แม่นบ่ฮึ แม่นล่ะ 26 วันอาทิตย์ที่ 26 ครับ มิถุนา 65 65 เห็ดตับเต่าครับพี่น้อง บ่ดังหลาย บ่มีคน จักแม่นบ่ ดอกแรกแหกหมานครับ เอา เปลี่ยนบรรยากาศพี่น้อง จากหน่อไม้มาเป็นเห็ดมานี่ นี่งานที่ผมถนัด เว้า โอ้ ดอกหนึ่งก็ได้แกงเลยครับ ดอกบักใหญ่ท่วมหน้าเลยเด้นี่ดอกนี่ พุ้น เดี๋ยวให้มุดก่อน เอ้ย หอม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  หอมหอมหอม นี่ ดอกแรกแหกหมานอีหลีครับ เซาๆ แต่แดดออก รู้สึกว่าดินสิซุ่มดีอยู่พี่น้องหม่องนี้ ฝนตก ครับ หาเห็ดตับเต่าก็สิได้หมุนจักหน่อยพี่น้อง พอปานกันล่ะกับหาหน่อไม้ อากาศดีครับมื้อนี้ แดดแน่ บดแน่ ฮ่มแน่ ครึ้มแน่ ใส่ได้อยู่ เอานิดๆ ครับ พ้ออีกแล้วครับพี่น้อง โอ้ ผมย่างผ่านมาเมื่อกี้นี่ นี่หม่องนี้ นี่ครับ ตาบ่ทันชิน ได้เก็บเห็ดแล้วพี่น้อง ในรอบเป็นเดือนก็ว่าได้ ในรอบเป็นเดือนเลย เอาเก็บ เอา ก็ยังถือว่าดีอยู่ครับ มีเห็ดได้เก็บ ปาดโลด มันบ่ได้เก็บเห็ดโดน ลืมวิธีเก็บเห็ดแล้วพี่น้อง สิได้ปาดเอาแบบหน่อไม้แหม หลงคิดว่าเป็นหน่อไม้แต่ใดบุ เห็ดตับเต่าครับ สองดอกก็พอแกงแล้วค่ะ พอแกงอีหลีเด้นี่พี่น้อง จังใดก็ฝากเพจนำเด้อพี่น้องเด้อ ฝากกดติดตามให้แหน่ แม่น บ่ทันได้ไปไสมาไสอยู่ ฝากติดตาม ให้ตามหมู่เพิ่นทันแหน่ เอา ไปครับ ลุยกันครับพี่น้อง อีหยังอีก อย่าปาก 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 นะ คำว่าอย่าปากนี่แหละพี่น้อง คิดยากนำอยู่นี่ ถึงสิได้กั้นหายใจนำกันนั่นที่เว้าอยู่เดี๋ยวนี้ ปานว่าเห็ดปวกแหมพี่น้อง พ้ออีกแล้วครับ น่า เอา อาการนี้ไม่ได้เห็น ไม่ได้เจอกันนาน ฟ้อนอีกแล้วครับพี่น้อง อู้ กะซ่าง คนได้ยินกะซ่าง อุ้ย สามดอกพอแกงเลยครับพี่น้อง อุ้ย ตามธรรมเนียมเฮา ปอกๆ สดๆ เลยครับพี่น้อง บ่เฒ่าบ่หยังเลย แปลกกว่ามื้อนั้นเด้นี่ สามดอกพอแกง มาเด้อขวัญเอ้ย จักรู อิ้ว นะ มาเด้อแป้ง คิว คิว พอแล้ว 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 มา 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 ใส่ละคน มา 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 ดอกนี้ ดอกนี้บ่ใหญ่ปานใดแต่ว่างาม นี่ครับ สองจนว่าสั่นติ เนาะ อันนี้เขาเอิ้นดอกสาวนี่ ดอกแม่สาวนี่ดอกนี่ โอ้ย นี่ติล่ะ เอาเก็บ หากไหม บางดอกนี่หลกขึ้นนี่ดังพวดพวด ปานว่าหลกกาแล้วพี่น้อง อุ้ย สดๆ งามๆ เลย ใส่ละ จ๊ะเอ๋ ใส่ อยู่ใส่ ป๊าด พ่อ เอาเก็บ เก็บ เก็บมาเลย เก็บมาเลย อุ้ย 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 กล้อง คอหัก กล้องคอหัก สวัสดีค่ะ สวัสดีค่ะ โอ้ย บัดใดแท้มาพ้อ FC นี่แหละครับ มันไปป่าพี่น้อง มา โอ้ เสียงรถมอไซค์มาบางหันแม่นบ่ ตัวบางหัน กำลังจะเข้ามา คอยดูคอยข้าน นี่ครับ พ้อ FC คือเก่าล่ะครับ ว่าสิพาเขาไปเล่นน้ำอยู่ ฮะ เนี่ย เนี่ย นั่น นั่น บ่เห็น อ้าว มื้อนี้ได้มาพ้อตัวจริงแล้วก็ได้มาเห็นการถ่ายทำสดๆ เลย จ้า แนมยากเติบเนาะ แม่หนูเองก็ว่าคือบ่ไปอยู่นำเพิ่นโลดหั่นเบิ่ง โอ้ย นี่ อ้าว นี่ ดอกงามครับ ดอกงาม งาม งามอีหลีเด้ บ่แม่นเห็ดเฒ่าเด้พี่น้อง สดๆ เลย หญ้าซื่อๆ นี่ ป๊าด โอ้ย ดีใจแฮงพี่น้อง ดีใจคักอีหลีครับ ได้เก็บเห็ด นี่ ได้ เนี่ย อีกแล้ว เฮ้ย ตอดมานี่ นี่ ได้บ่ล่ะดอกนี่ ได้ นั่น โอ้ย ห้องงามๆ พี่น้อง เลย ห้องงามๆ อยู่ ป๊าดโธ่ หลีอยู่นำหญ้า เอา มันหมานเด้อครับเด้อ มันหมาน มันหมาน ได้พ้อตัวจริงแล้วพะนะ เอาอีกแล้วครับพี่น้อง เอ้ย แน่ๆๆๆ เห็ดสิหมุ่น ประทับใจเลยครับ โอ้ย เห็ดตับเต่า เห็ดตับเต่าของแท้ ป๊าด ดอกนี่แม่อีพ่ออีแม่ บ่แม่นเห็ดตับเต่าปลูกเด้อ เอาหญ้าออก ค่ะเด้อ เอาหญ้าออกให้พี่น้องได้เห็นงามๆ เนี่ย บ้านจืนทื่น เอาเด้อบัดนี้ พ่อเอ้ย โอ้ย เสียงหลกแม่ ป๊าด สดๆ เลยครับ สดๆ เลยครับ ดอกใหญ่อีกแล้วพี่น้อง มีแต่ดอกงามๆ เลยครับ เห็ดมื้อนี้ สุดยอดเลย นี่เด้ดอกหนึ่งบ้านเบอร์พี่บ่เห็น เอาแม่ครับ เอาเลย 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 ค่ะ เอาเลยครับ อุ้ย มันหมานนำกัน มันหมานนำกัน เอานี่ครับ เอฟซีเพิ่นพ้อแล้ว พู้น พู้นของเขาเจอพ้ออยู่ทางนะ ขวามือสองดอก ใช่ อู้ เราก็พ้อ ป๊าด เอาเลย เอาเลย เก็บเลยครับ เก็บเลย เก็บเลย จ้า นี่ ดอกใหญ่เนาะ ป๊าด ดอกเพิ่นพ้อ ดอกงาม เอาเลย บ่แม่นเห็ดเฒ่าเด้อครับนี่ อุ้ย นี่แหละ คนเฒ่ากำลังกลืนง่าย จังนะ คนนอนกินก็กลืนง่าย ตาด้วยนะ อย่าไปเว้าพื้นเพิ่น พี่น้องอย่าเว้าสู่ตาด้วยฟังเด้อ ว่าพวกผมเว้าพื้นตาด้วย เออ ดอกงามอยู่ เอา หยอกว่า นี่ครับ นี่ วิธีกันยุงอีกนี่ครับ นี่ เอาธูปไล่ยุงมานำ เออ ป๊าด ดอกสดดอกใหญ่เด้อครับเด้อ มาเบิ่งของ เอา มานี่ไปเบิ่งของสาวเจ้ยครับ หนูมักหาแต่หนูบ่มักกิน เธอพ้อจักดอก สอง ย่างกายเห็ดไปหยังเฮ้ย อุ้ย อีโพอีเบ เห็ดคักๆ ตัวนี้ โอ้ยแม่ อุ้ย อีนี่ ดอกนี้ อุ้ย เดี๋ยว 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 ขวามือบ่าววิทย์นะ ใหญ่ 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 เดี๋ยว เดี๋ยว เอาตัวนี้ก่อน อุ้ย พี่น้องตื่นเต้นครับ ตื่นเต้น ตื่นเต้นอีหลี ในรอบ บ่คิดว่า ในรอบเป็นเดือนเลยที่ได้เก็บเห็ด บ่คิดว่าสิพ้อหลายส่ำนี้ ป๊าด โอ้ย อีโพ อีเบ ปืด อีพ่อเอ้ย ดอกสองดอกยังบ่ทันได้เก็บ ค่าหญ้า ค่าหญ้าเอาเลยแบบอาดๆ อ้าย อาดแล้วครับนี่ เอาเก็บเลยครับ ขออนุญาตเก็บภาพนิ่งครับพี่น้อง ได้เก็บเห็ดสายจักหน่อย เบิ่ง ป๊าด โอ้ย ถาดพาเข้าไปวัดเด้อดิ ป๊าด โอ้ย ป๊าด ไป อีกสองดอกนะ อู้ อีกสองดอก มา ไปสิเต็มตาแล้ว เบิ่งสิล่ะพี่น้อง จะๆ เลยครับ เอาเลย เอาเลย เอาเลยครับ เอาเลยครับ เออ อุ้ย เอฟซีเพิ่นก็พ้อดอกบักงามเลยพี่น้อง อยู่นำกัน เอา เก็บซ่ากันไปเลยครับ กับเอฟซีมื้อนี้ เอา เห็นบ่ มันหมาน เดี๋ยวผมสิพาไปเบิ่งของเอฟซีมื้อนี้พี่น้อง จ้า มาเบิ่ง พี่ พุ่นสามดอกเลยเพิ่นพ้อ อุ้ย มีแต่ดอกงามๆ เรียงแถวกันเลยแปดเลย โอ้ โอ้ย พี่น้อง อ่อนซ้อนบ่ อ่อนซ้อนบ่ครับ อ่อนซ้อนบ่ ดอกหนึ่ง พุ่นครับ อีกดอกหนึ่ง เอา เก็บเลยครับผม อันนี้ เก็บเลยครับ เก็บเลย นั่น นี่ เอฟซีเพิ่นก็อยู่บ้านนี่เนาะครับเนาะ ค่ะ อยู่บ้านใกล้ๆ กันค่ะ แม่น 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 เฮามาเก็บบ้านใดก่อน อันนี้มันอยู่บ้านนาย่าค่ะ บ้านนาแซง กุดบ้านนาแซง ย่านนาแซง จ้า ครับ ย่านนาแซง อยู่ริมมูลเลยเด้อพี่น้อง แต่ว่าผมก็บอกพิกัดได้บ่นั่นดอก เพราะว่ามันก็จักอยู่หม่องใด ไปทั่วที่ ก็ข้างมูลนั่นล่ะครับ ผมก็จักสิว่าจั่งใดเนาะ มันก็ไปนำริมมูลเลย เอา ไปครับ ลุยกันต่อบัดนี้พี่น้อง เอา หาไปเรื่อยๆ ครับพี่น้อง หลายต้องระวังนำ แม่น ระวังอันสินอนนี่แหละ เพราะว่าเห็ดตับเต่านี่เพิ่นมักสิออกอยู่หม่องฮกๆ นี่แหละครับ สภาพนี่ นี่ เฮาก็วิธีหาก็ดุดหม่องจั่งซี่ล่ะครับพี่น้อง นี่โดยเฉพาะแบบนี้ นี่ เพิ่นก็สิออกแบบนี้เลย บางเทื่อก็ต้องระวังนำครับ ครึ้มมาอีกแล้วครับพี่น้อง เฮ้ย พ้ออีกแล้วครับพี่น้อง พ้ออีกแล้ว ฮะ หลุดมา หลุด หลุดอีกแล้ว หลุดมา หมุนมา นะ หมุนนำกันพี่น้อง ระวังตาเด้อ ปล่อยกันแบกมันเนี่ย เอา เดี๋ยวมือมาแบกง่าไม้ออกให้ผมเนี่ย เอา เก็บครับ นี่ครับ สดๆ เลยครับ บ่แม่นคลิปเก่าเด้อพี่น้องเด้อ ย้ำอีกรอบครับ คลิปใหม่ประจำ เราลงคลิปทุกวัน เลย เฮ้ย มีแฮงคิงแล้วครับพี่น้อง มีแฮงคิงอีหลี ไม่ได้เห็ดไม่แห้ง โอ้ย ยาวๆ เลย ขนคิงลุกหยาบๆ เลย ได้เก็บเห็ด พวกมือไวๆ อีกแล้วครับ ไป ไป ไปเลย อ้าว เอาแล้ว เอาแล้ว บ้านอาชญา รัตนะเด้เนาะ เออ ขึ้นรัตนะขีด รัตนะ แม่นๆ ครับ เอา สวยงาม เฮ้ย เป็นแผ่นเลยค่ะพี่น้อง ใหญ่แฮง น่ะ เป็น บ่แม่นใบไม้บ่ รู้สึกว่าสิสามดอก สามดอก สามดอกซ้อนกันเป็น สามดอกซ้อนกันแผ่น เห็นแต่ในคลิปเขา บัดทีนี้คลิปเฮาแล้ว มา มา มึงเอาโลดพี่น้อง น้ำกะบ่งึด น้ำกะบ่งึดนะ กอไผ่เฮาก็หมุนมาแล้วแหม อุ้ย เดี๋ยวๆ พี่น้อง ผมขออนุญาตหามุมกล้องก่อน ได้มุมแล้ว ได้มุมแล้วพี่น้อง สามดอกซ้อน ได้มุมแล้ว ป๊าด สามดอกซ้อน ติดกันเป็นแผ่นอีหลีอ่ะพี่น้อง อุ้ย เต็มๆ เลย ฝาแฝด แฝดสาม บ่แม่นสิหมานละติอ้าย แฝดสาม อุ้ย ฟัง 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 อุ้ย ปาด ปาด เฮ้ย พ่ออีแม่เอ้ย เต็มตาอยู่นี่เลยค่ะ เต็มตาอยู่นี่เลยค่ะพี่น้อง นี่ เรียบร้อยเลย เลย เกือบเต็ม ดอกใหญ่ อยู่ในถ้ำเลยครับพี่น้อง ว่าหั่น โผล่ออกมาแล้ว โอ้ย โอ้ย คุณดูนี่ ใส่ นี่ดอกนี้เอาก่อน ดอกดำๆ เลยค่ะพี่น้อง โอ้ย ดอกนี่แหม สดๆ เลย เอ้ย หมานๆ ก็บ่แม่นว่าหาง่ายปานใดเด้อพี่น้อง ต้องสังเกตครับ มันดำ มันดำ โอ้ย ดอกนี้งามแฮง นี่อีกดอกหนึ่งครับ โอ้ย เสียงหักแม่ดังโปะ ดังโปะเลย นี่ครับ อีกดอกหนึ่งครับ ดอกดำๆ เลย พี่น้อง ฮะ ได้เรื่อยๆ อยู่ ได้เรื่อยๆ อยู่ครับ ประทับใจอีกคลิปแล้วครับพี่น้อง หมานรวย มุดแล้วพี่น้อง บ่แม่นมุดเอาเด้นี่ มุดส่อง เห็นบ่ มันมืดไปเบิด เฮ้ย เธอย่างกายเห็ด มา งามคือกันดอกนี้ก็ได้ ต้นอิหยังดอกนี้ มันเป็น งาม ต้นอิหยังบุ ส่องมาบ่เห็น ย่างกายเห็ดไป แนมก็แนมกายซ้ำ นี่ครับ งามเด้นี่ อันแม่นเพิ่นได้บานบ่คาง่าไม้นี่ ดอกใหญ่คือกันนี่ครับนี่ นั่น อู้ย เสียงปาดแม่ดังขวดโลด มาเด้อ หาอยู่สักพัก หาโดนเติบแล้ว สงสัยสิเบิดเบิ่งหาล่ะ เบิดแล้วครับ เบิดแล้ว เบิ่งบ่ใหญ่ครับ เฮาบ่ค่อยฮู้หม่องหลาย แม่น บ่ค่อยฮู้หม่อง แล้วก็มันก็มีหลายหม่องอยู่พี่น้อง นำริมมูลไปเรื่อยๆ น่ะ หั่ง บ่ฮู้ มันก็เสียว ๆ หาโดนเติบได้ส่ำนี้แหละค่ะพี่น้อง ถือว่าหมานเติบอยู่ เกือบเต็มตา บ่ส่ำนี้เด้อนี่ แกงห้าหกเทื่อก็บ่เบิดนี่ เทื่อละดอก ไอ้ดอกแฝดนี่ นี่ โอ้ย เหลื่อมตา ดอกแฝดนี่แกงเทื่อเดียว กินก็บ่เบิด ดอกแฝดสาม ไป ถือว่าหมานๆ อยู่ค่ะพี่น้อง สามดอกเนาะ ไปแล้ว ไปเฮือนล่ะ ฟ้าฮ้องบึมๆ จบคลิปไปเพียงส่ำนี้เลยเด้อค่ะพี่น้อง ขอขอบคุณทุกๆกำลังใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ค่ะ ลาไปก่อน พ้อกันใหม่คลิปหน้า สวัสดีค่ะ อย่าลืมฝากติดตามเพจนำเด้อครับเด้อ เพจ แม่น สาวจ้อยบ้านหัวนาพาเลาะ แม่น ฝาก FC ท่านใดยังไม่ได้กดติดตามก็ฝากติดตามด้วยนะครับ แม่นค่ะ พ้อกันใหม่คลิปหน้าครับ คลิปนี้ลาไปก่อนครับ รักษาสุขภาพกันสุผู้สุคน ร่างกายสุขภาพกันสุผู้สุคนเด้อครับเด้อ ร่างกายก็ ไป สวัสดีค่ะ สวัสดีครับ